हाई बिडीज बैक टू माय चैनल आई एम गायत्री शर्मा अरोमा थेरेपिस्ट एंड डाइटिशियन वीडियो लो मेन गा मनम फ्लिपकार्ट लो कोनी स्किन केयर हेयर केयर प्रोडक्ट्स तेप्पिंचुकुन्नानु एंदुकंटे मॉनसून सीजन लो मनकी रकरकाल स्किन प्रॉब्लम्स हेयर प्रॉब्लम्स वस्तू उंटाई वाट रिलेटेड प्रोडक्ट्स नेनु करंटली एम यूज चेस्तुन्नानु अभी एला मनम यूज चेसुकुंटे मन स्किन हेयर बागुंटुंदी ई वीडियो लो मीतो शेयर चेयबोतुन्नानु सो विदाउट फर्दर डिले लेट्स स्टार्ट द वीडियो मीकु गनुक स्किन केयर हेयर केयर हेल्त केयर प्रॉब्लम्स एमैना उन्नट्लयिते तप्पकुंडा किंदी नंबर की व्हाट्सएप लो अपॉइंटमेंट तीसुकुनी ट्रीटमेंट पोंदोच्चु मेन गा मॉनसून सीजन अनगाने वर्षाकालम लो मनकी हेयर की संबंधी अयिते मेन गा चेप्पालंटे डैंड्रफ एक्कुव मंदी फेस चेसे प्रॉब्लम सो डैंड्रफ पोवालन्ना हेयर फॉल एक्कुवगा एक्कुव मॉइश्चराइजर उंटुंदी कदा मनकी तेम अनेदी मनकी फुल एनवायरमेंट लो उंटुंदी काबट्टी मनकी हेयर कूडा फ्रिज्जीगा त्वरगा डैंड्रफ एक्कुव रावडम फंगल इन्फेक्षन्स रावडम इलांटिवन्नी जरुगुतू उंटायि सो मनं मेन गा एं चेयालंटे रेग्युलर केयर तीसुकोवाली वीक्ली 3 डेस चक्कगा आयिल पेट्टुकोंडि नैट पेट्टुकोनि मार्निंग वाश चेसुकोवाली अलागे रेग्युलर गा ई विधंगा चेयटं वल्ल स्काल्प नीट गा मनं स्क्रब चेसुकुंटू ई विधंगा चेयटं वल्ल मनकि कूडा डैंड्रफ रादु फंगल इन्फेक्षन्स रावु अलागे रेग्युलर गा वाश चेसुकुंटां काबट्टि हेयर कूडा हेल्दी गा उंटुंदी दांतो हेयर फॉल कंट्रोल अवुतुंदी डैंड्रफ कूडा कंट्रोल अवुतुंदी इप्पुडु नेनु रीसेंट गा यूज चेस्तुन्न प्रोडक्ट्स एंटंटे आयुर्वेदिक प्रोडक्ट्स मन चैनल लो अन्नी आयुर्वेदिक प्रोडक्ट्स ने इंट्रोड्यूस चेस्तानु अदि कूडा रिव्यू चेसि मीतो शेयर चेस्तू उंटानु इप्पुडु वच्चेसि नेनु इंट्रोड्यूस चेस्तुन्न प्रोडक्ट एंटंटे केश किंग इमानी केश किंग इदि चाला मंदिकि तेलुसु यूज चेस्तू उंटारु इप्पुडु नेनु चैनल लो अयिते 1 मंथ यूज चेसि मीकु रिजल्ट्स शेयर चेस्तानु इदि वच्चि इमानी केश किंग वच्चेसि मनकि इदि किट अन्नमाट मन मॉनसून सीजन लो हैप्पी गा यूज चेसुकोवच्चु इदोच्ची आयुर्वेदिक आनियन ऑयल अंड इदोच्ची आयुर्वेदिक हेयर फॉल एक्सपर्ट आनियन शैंपू ई रेंडु कॉम्बिनेशन अन्नमाट एक्कुव हेयर फॉल अवुतुंदी डैंड्रफ एक्कुवगा वस्तुंदी ड्राई फ्रिजी हेयर उंटुंदी मनकी अनुकुने वाळ्ळु इदि चक्कगा यूज चेयोच्चु अंतेकादु हेयर ग्रोथ कावालनुकुने वाळ्ळु कूडा दीन्नी रेग्युलर गा यूज चेसुकोवच्चु मनकी ऑयल वच्चेसी आनियन ऑयल मनकी वीटिल्लो एमेम उंटायंटे मेन गा चेप्पालंटे इदि ओक स्काल्प कि मेडिसिन लांटिदी अन्नमाट आनियन ऑयल वर्षाकाल सो इधी नॉन स्टिकी उ यांटी हेयर फॉल उ हेयर ग्रोथ की मन की उपयोगपड़ी मेन रिड्यूसेस हेयर फॉल ग्रोस न्यू हेयर कंट्रोल्स ड्राई स्काल्प एंड डैंड्रफ हेयर डैंड्रफ अने वर्षाकाल ड्राई गा उंटे हेयर डैंड्रफ अने मन की एक्कुव प्रोड्यूस दाने कंट्रोल दा तो स्ट्रेंथेंस एंड नरिशेस हेयर मेक्स हेयर सॉफ्ट शाइनी फ्रिजी फ्री एक्कु मंदी की इदे प्रॉब्लम कदा सॉफ्ट गा उंडदु फ्रिजी गा उंटुंदी हेयर दांतो पाटु मनकी डैंड्रफ राकुंडा उंडाली अंटे रेग्युलर गा ई ऑयल अनेदी मनम यूज चेसुकोवाली वीकली 3 डेस मंडे ट्यूसडे लेदु वेन्स्डे थर्सडे लेदु फ्राइडे नाइट पूट रासुकोनी मार्निंग वाश चेसुकुंटे चाला मंचिदी गुर्तुपेट्टुकोवाल्सिन विषयं एंटंटे ई ऑयल अप्लाई चेसुकुनेटप्पुडु स्काल्प मोत्तं अंटे कुदुळ्ळकि बागा रास्तू कोंचें स्क्रब चेसुकोंडि दानिवल्ल एंटंटे एदैते डैंड्रफ पेचुलु पेचुलु उंटुंदो हेयर लो अदंता ఇది మాయిశ్చరైజ్ ఇవ్వటం వల్ల కంట్రోల్ అయిపోయి అది బయటికి వచ్చేస్తుంది నెక్స్ట్ డే మార్నింగ్ మనం నీట్ గా షాంపూ చేయటం వల్ల అదంతా కూడా మీరు మనం స్క్రబ్ చేసుకుంటూ దాన్ని పోగొట్టుకోవటం వల్ల అది స్కాల్ప్ నుంచి దూరం అయిపోయి డాండ్రఫ్ కంట్రోల్ అవుతుంది హెయిర్ ఫాల్ కూడా కంట్రోల్ అవుతుంది దీనివల్ల స్మూత్ ఫ్రిజీ ఫ్రీ హెయిర్ అనేది మనకి ఉపయోగపడుతుంది ఇట్ స్ట్రెంథెన్స్ ద హెయిర్ అండ్ మనకి హెయిర్ గ్రోత్ కూడా ఇది మనకి ఉపయోగపడుతుంది సో ఇది వచ్చి ఆయుర్వేదిక్ ప్రొడక్ట్ కాబట్టి నేను మీకు ఇంట్రోడ్యూస్ చేస్తున్నాను సో నెక్స్ట్ వచ్చేసి షాంపూ కూడా అంతే షాంపూలో వచ్చి మనకి 21 హెర్బ్స్ ఉంటాయి ఫ్రాగ్రెన్స్ ఆఫ్ ఫ్లవర్స్ ఉంటుంది ఆనియన్ స్మెల్ అస్సలు రావట్లేదు ఇది అలాగే రిడ్యూసెస్ హెయిర్ ఫాల్ బూస్ట్ హెయిర్ గ్రోత్ సిల్కీ షైనీ స్మూత్ హెయిర్ సో ఇది వచ్చేసి అబ్బాయిలైనా అమ్మాయిలైనా ఎవరైనా యూస్ చేయొచ్చు ఆనియన్ షాంపూ అనేది స్మెల్ రాకుండా మంచి ఫ్లవర్ స్మెల్ వస్తుంది సో టోటల్ గా ఈ రెండు ప్రొడక్ట్స్ మనకి చాలా బాగా ఉపయోగపడతాయి హెయిర్ కి నెక్స్ట్ ప్రొడక్ట్ వచ్చేసి ఇది కూడా మనకి హెర్బల్ ప్రొడక్ట్ ఇది వచ్చేసి మనకి ప్రొడక్ట్ జస్ట్ హెర్బ్స్ अने आयुर्वेदिक प्रोडक्ट इदि कूडा आयुर्वेदानिकि संबंधी सो वर्षाकाल स्किन इन्फेक्षन्स अनेवि स्लोगा डेवलप अवुतुंटायि रेग्युलर गा मनं फेस वाश चेसुकोकपोयिना स्क्रब चेसुकोकपोयिना अलागे पिंपल्स प्रॉब्लम उन्न वाळ्ळकैते रैपिड गा ग्रोथ कूडा एक्कुव अवुतुंदि इन्फेक्षन् वल्ल सो मन ई किट लो एंटंटे मनकि मेन गा इदि ट्रायल किट दींट्लो 3 प्याक्स वस्तायि अन्नमाट मनकि ओकटि एंटंटे फेस वाश वस्तुंदि आ फेस वाश एंटंटे नीम बिट्टर ऑरेंज रीहाइड्रेट फेस वाश दी मन डेली यूज 2 टाइम्स नेक्स्ट आयुर्वेदिक पिंपल ट्रीटमेंट अने वीकली 2 टाइम्स मन यूज तरवा नीम प्यूर अर्जुन नटमग
స్కిన్ ప్యూరిఫైయింగ్ నీమ్ ప్యాక్ వస్తుంది. ఇది వచ్చేసి మనం వీక్లీ 2 టైమ్స్ యూజ్ చేసుకోవచ్చు. సో ఓవరాల్ గా మనం ఇందులో 3 కిట్ వస్తుందన్నమాట. ఈ విధంగా మంచిగా ప్యాక్ చేసి ఇచ్చారు. ఫస్ట్ వచ్చేసి ది ఫేస్ వాష్. మనం నీట్ గా ఫేస్ వాష్ డైలీ మార్నింగ్ అండ్ ఈవినింగ్ చేసుకోవచ్చు. ఈ ఫేస్ వాష్ ఏ ఏజ్ వాళ్ళైనా యూజ్ చేయొచ్చు. మెయిన్గా దీంట్లో ఏంటంటే దీని నేమ్ సిల్క్ స్ప్లాష్ అన్నారు. దీంట్లో నీమ్ అంటే వేప ఉంటుంది అండ్ బిట్టర్ ఆరెంజ్ ఉంటుంది. ఈ రెండు కలిపి మనకి రీహైడ్రేట్ ఫేస్ వాష్ లాగా చాలా బాగా ఉపయోగపడతాయి. మనకి ఏ ఫేస్ వాష్ అయినా సరే మినిమం ఒక 1 మినిట్ మనం చేసుకోవాలి. ఫేస్ తడి చేసుకుని తర్వాత ఫేస్ అంతా కూడా అణు అణువు చెప్తా కదా సెల్స్ సెల్స్ మొత్తం కూడా మనకి ఫేస్ మీద అంతా కవర్ అయ్యేటట్టు మినిమం 1 మినిట్ మనం ఫేస్ వాష్ చేసుకున్నట్లయితే మా ఫేస్ మీద ఏదైతే ఇన్ఫెక్షన్ కలిగించే కారకాలు ఉంటాయి కదా వింటర్ సీజన్లో అండ్ రైనీ సీజన్లో అవి పోతాయి. మెయిన్గా పింపుల్స్ రాకుండా ఉపయోగపడతాయి. అలాగే ఎలాంటి ఇన్ఫెక్షన్స్ ఫేస్ మీద ఫర్దర్ డెవలప్ కాకుండా స్కిన్ స్మూత్గా సిల్కీగా అవుతుంది. ఇది మనం రెగ్యులర్గా వాష్ చేసుకున్నట్లయితే మార్నింగ్ అండ్ నైట్. సో కంప్లీట్ 1 మినిట్ వాష్ చేసుకున్న తర్వాత మొత్తం స్కిన్ ఉన్నాయి కదా అందులో ఇది 2 అన్నమాట. ఒకటేమో మనకి నీమ్ ప్యూర్ ఫేస్ ప్యాక్, ఇందులో అంతా పౌడర్ ఉంది. మనం దీన్ని రోజ్ వాటర్ లో అయినా మిల్క్ లో అయినా వాటర్ తో అయినా ఎలాగైనా మనం అప్లై చేసుకోవచ్చు ఫేస్ కి కలుపుకుని ప్యాక్ లాగా. అండ్ నెక్స్ట్ వచ్చేసి అడ్వాన్స్ ఆయుర్వేదిక్ పింపుల్ ట్రీట్మెంట్, ఇది నెక్స్ట్ ప్రోడక్ట్. ఇది కూడా మనకి పౌడర్ ఫామ్ లో వచ్చింది. ఇది కూడా మనం రోజ్ వాటర్ లో గానీ వాటర్ లో గానీ అప్లై చేసుకుని ఆల్టర్నేట్ డే ఒకటి ఒక రోజు వాడితే నెక్స్ట్ ఇంకోటి యూజ్ చేసుకోవచ్చు. ఓన్లీ 20 మినిట్స్ ఈ ప్యాక్ అనేది మనం యూజ్ చేసుకుని ఫేస్ వాష్ చేసుకుంటే హ్యాపీగా మనకి నీమ్ ఉంటుంది. ఇందులో బిట్టర్నెస్ వల్ల మనకి స్కిన్ మీద ఉన్న ఏదైతే ఇన్ఫెక్షన్స్ ఉన్నాయో అవి కంట్రోల్ అవుతాయి. అలాగే పింపుల్స్ విపరీతంగా బాధపడుతుంటారు టీనేజర్స్ కి కిట్ బాగా ఉపయోగపడుతుంది. అలానే కాదు ఎవరైనా దీన్ని యూజ్ చేసుకోవచ్చు. మన స్కిన్ మీద ఉన్న ఒక డెడ్ స్కిన్ లేయర్ ఉంటుంది కదా అది ఈజీగా పోతుంది. ఈ 3 అనేది కిట్ అన్నమాట. మనకి ఎలాంటి ఇన్ఫెక్షన్స్ ఉన్నా ఫేస్ మీద ఎలాంటి ప్రాబ్లమ్స్ ఉన్నా కూడా ఓపెన్ పోర్స్ లాంటివి అలాంటివి ఏమున్నా సరే డార్క్ సర్కిల్స్ లాంటివి ఈ 3 కలిపి కాంబినేషన్ లో మనం ట్రయల్ ప్యాక్ యూజ్ చేస్తే మీకే రిజల్ట్స్ తెలుస్తాయి. తర్వాత మీరు దీనికి రెగ్యులర్ కిట్ ఉంటుంది కదా అది మీరు తెప్పించుకోవచ్చు. సో ఫ్రెండ్స్ చూసారు కదా స్కిన్ కేర్ ఇవి తీసుకోవచ్చు, హెయిర్ కేర్ ఇవి తీసుకోవచ్చు, ఎవరైనా ఈ 2 ప్రొడక్ట్స్ యూజ్ చేసుకోవచ్చు. ఏజ్ అనేది ఏముండదు. మెయిన్ గా పింపుల్స్ అని ఎందుకు చెప్పానంటే పింపుల్స్ కే ఇది మెయిన్ గా పనిచేస్తుంది. నార్మల్ స్కిన్ అయినా ఆయిలీ స్కిన్ అయినా డ్రై స్కిన్ అయినా కూడా ఎవరైనా వీటిని యూజ్ చేసుకోవచ్చు. సేఫ్ బికాస్ ఆఫ్ దీస్ ఆర్ ఆయుర్వేదిక్ ప్రొడక్ట్స్. సో ఫ్రెండ్స్ చూసారు కదా ఇవన్నీ కూడా నేను ఫ్లిప్కార్ట్ నుంచి తెప్పించుకున్నాను. ఫ్లిప్కార్ట్ లో మనకి ఆఫర్స్ ఉన్నాయి అన్నమాట ఈ 2 ప్యాక్స్ మీద. మీకు కావాలంటే లింక్స్ అన్ని డిస్క్రిప్షన్ లో ఉంటాయి, చెక్ చేయండి. ఈ స్కిన్ కేర్ హెయిర్ కేర్ మాన్సూన్ సీజన్ సంబంధించిన వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే తప్పకుండా లైక్ షేర్ కామెంట్ చేయండి, ఫ్రెండ్స్ ఫ్యామిలీతో షేర్ చేయండి. ఇలాంటి హెల్త్ బ్యూటీ టిప్స్ కోసం అండ్ షాపింగ్ హాల్స్ కోసం తప్పకుండా నా ఛానల్ సబ్స్క్రైబ్ చేయండి. సీ యూ నెక్స్ట్ వీడియో. బై బై.